আজকে চাহিদা বেশি। আজকে চাহিদা বেশি। জি। অন্য দিন বিকে মনে করো 5-6 ছড়ি, আজকে বিক্রি অইছে মনে করো 15-20 ছড়ি। আচ্ছা। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা আছি আজকে উমর বাজার আইছি, যেহেতু আজকে আমরা সেহরি খাইমু, আমরা বাংলাদেশো যারা আছে আমরা সেহরি খাইমু। তো সেহরির সময় আমরা সিলেটর প্রায় সব লোকেই কলা খুব চাহিদা হয়, কলা খুব খায় সেহরির সময়। তো আমরা এখন দেখলাম আছি উমর বাজার কলা দেখলাম, ব্যবসায়ী ভাই কলা লইয়া বইছে। আমরা দেখমু জানমু তান কাছ কলা কোন থেকে লইয়া আইছইন, কত করি বিক্রি করা, আর কাস্টমারের চাহিদা কেমন, সব বিষয়ে জানমু। এখন প্রথমে কলা দেখি। আসসালামু আলাইকুম। ভালা আছইন নি? জি ভাই। আপনার যে কলার ব্যবসা কিলা চলের? মোটামুটি আলহামদুলিল্লাহ ভালো। কাস্টমারের চাহিদা কেমন তারা কলার প্রতি? খুব চাহিদা আছে কাস্টমার। কলাগুলা কত করি বিক্রি কররা? 15 টাকা, 20 টাকা, 25 টাকা, ওই ধরনের আলি হিসাব। মানে, 15 টাকা কোনটা, 20 টাকা কোনটা? মানে সাইজ বুঝি বুঝি। জি, জি, বড় পুরো আছে। আচ্ছা, আমরা যদি ওগু দেখি, ও সাইজ দেখি। ওগুলো 15 টাকা। 15 টাকা লাগবে। আর 20 টিকি? 20 টিকি ওই দুটো উপরে দিয়ে, হ্যাঁ, ওগুলা। এগুলা আনছইন কই থেকে? এগুলা সিলেট হাজিবাজার থেকে আইছে। সিলেট হাজিবাজার থেকে আনছইন? জি। পাইকারি কিনে আনছইন? পাইকারি কিনে। এগুলা জাত কি জাত কলা? এটার জাত, এটা মনে করো নরসিংদী থেকে হয়, কোনো সময় ভৈরব থেকে হয়। মেবি। জি। তো আপনার এটা কলা লইয়া সবসময় বইন না, প্রতি রমজানও আইলে? জি না, আমি না 12 মাসও বই। 12 মাসও লইয়া বইন, না? জি। আমার নাম মোহাম্মদ মহসির আলী। মোহাম্মদ মহসির আলী। মহসির আলী। জি। বাড়ি কোন জায়গা আপনার? লক্ষ্মীপুর। এই কলা ব্যবসা কতদিন ধরে কররা? 5-7 বছর হইছে। 5-7 বছর। খালি ও ব্যবসা না আর আছে আপনার পাশাপাশি? সুপারির ব্যবসা আছে। সুপারি ব্যবসা আছে। সুপারি সহ পান না শুধু সুপারি? খালি সুপারি। সুপারিও বাজার উমরপুর না গোয়ালাবাজার? উমরপুর বাজার। উমরপুর বাজার। জায়গায় সেল পাইকারি। পাইকারি? জি। খুচরো বেশি আছে পাইকারি। খুচরো আছে। এটা কোন জায়গায় পড়ছে আপনার উমরপুরটা? এটা বাজারও আছে দোকান। বাজারও আছে। গুদাম আছে। ভিউয়ার্স, সো ভিউয়ার্স, তাইন কলার পাশাপাশি সুপারি বিক্রি করেন পাইকারি। তো আপনারা যদি কেউ সুপারি কিনতে চান, তাহলে যোগাযোগ করলে পাইলিবা। আর উমরবাজার তো আছে কন্টিনিউ, সারা জি, জি। রমজান মাস আছে। জি, জি। সব সময়।